హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనకు కంప్లైంట్ వచ్చేసి ఐఏబి డోర్ నాట్ వర్కింగ్. ఇవి ఎందుకు వర్క్ అవ్వట్లేదంటే మనకు లోపల ఉన్న డోర్ హింజ్ ఫెయిల్డ్ అయింది. దీన్ని ఎలా చేంజ్ చేయాలని చూడండి. ఇదే మన హింజ్, అది దీన్ని చేంజ్ చేస్తాం. ఒకసారి చూడండి వీడియో. ఓకే, ఈ ఒక శాంసంగే కాదు, ప్రతి ఒక్క బ్రాండ్ అయితే చేస్తాను. చాలామంది ఏంటంటే ఓన్లీ శాంసంగ్ ఒకటే పెడుతున్నాను కాబట్టి ఓన్లీ శాంసంగ్ ఒకటే చేస్తాను అనుకుంటాము. ఏదైనా ఆల్ బ్రాండ్స్ అయితే చేస్తాను. ఆల్ బ్రాండ్స్లో ఏ కంప్లైంట్ ఉన్నా కూడా ఒకసారి కామెంట్ సెక్షన్లో పెట్టండి. మీకు బెస్ట్ సొల్యూషన్ అంటే ఒకటి ఇస్తాను. ఒకవేళ దగ్గరలో ఉంటే ఒకవేళ మెకానిక్ ఉన్నా కూడా మీకు దీన్ని ఎలా చేయాలి, దీన్ని ఎలా చేంజ్ చేయాలి, స్పేర్స్ ఎలా తెప్పించుకోవాలి అని చెప్పి ఒక ఇన్ఫర్మేషన్ కూడా ఇస్తాను. ఈ వీడియో కూడా ఫుల్గా చూడండి. ఈ డోర్ హింజ్ ఎంత సింపుల్గా మార్చచ్చు. చాలామంది అంటే డోర్ హింజ్ ఇరిగితే అది ఏదో పెద్ద కంప్లైంట్ లాగా చూస్తారు. అది పెద్ద కంప్లైంట్ ఏదో, చాలా సింపుల్. కానీ ఏంటంటే చేంజ్ చేయడం మనకు వస్తే చాలా ఈజీ ప్రాసెస్. ఒకవేళ రాకపోతే మనం పద్దాక యూట్యూబ్ చూడాల్సి వచ్చింది, లేకపోతే మనకు తెలిసిన వాళ్ళ చేత చేయించుకోవాల్సి వచ్చింది. అవసరం లేదు, మీకు చాలా సింపుల్గా చిన్న లాజికల్తో చూపిస్తాను. చూడండి ఈ వీడియో. ఓకే ఫ్రెండ్స్, నా వీడియోని లైక్ చేయండి, కొత్త చూసే సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియోకి ఎక్కువ వ్యూస్ వచ్చినాయి అనుకోండి, నాకు చాలా హ్యాపీ. మీరు యాక్చువల్గా ప్రతి ఒక్క వీడియో చూస్తున్నావో లేదు, చాలా సింపుల్గా చాలా ఈజీగా చేస్తున్నాను. దేనికంటే తొందరగా అర్థమైపోవాలని చెప్పేసి. ఈ రౌండ్గా లాక్స్ ఉంటాయి, మనకు లాక్స్ ఓపెన్ చేసేసుకుంటే మన డోర్ అనేది ఓపెన్ అయిపోయింది. ఈ డోర్ ఓపెన్ అయిన తర్వాత మనకు గ్లాస్ జాగ్రత్త బయటికి తీసుకోవాలి. ఓకే, ఒక్కొక్క లాక్ ఓపెన్ చేస్తున్నాను. రౌండ్గా లాక్స్ ఉంటాయి. నేను ఒక్కొక్క మోడల్కి ఒక్కొక్క టైప్లో వచ్చింది మనకు హింజ్ కూడా, ప్లస్ లాక్ సిట్టింగ్ కూడా. దీని రౌండ్ లాక్స్ ఇచ్చాడు. ఒక్కొక్క లాక్ ఓపెన్ చేసేసుకుందాం. ఓకే, లైక్ చేసేయండి ఫ్రెండ్స్. లైక్ చేస్తే నాకు చాలా హ్యాపీ. కామెంట్ కూడా పెట్టండి, చాలా హ్యాపీ. కొత్త సబ్స్క్రైబ్ చేసుకోండి. మాకు ఎంతమంది ఎన్ని వ్యూస్ వచ్చినా అంతమంది సబ్స్క్రైబ్ వస్తే ఇంకా హ్యాపీ. దీనికంటే ఇంకా బెస్ట్, ఇంకా బెటర్ వీడియోస్ తీయడానికి కూడా నాకు కూడా బాగా ఉండిద్ది. ఇది చూసారు, ఓపెన్ చేశాను. ఇది మన గ్లాస్. ఈ గ్లాస్ సెక్షన్ని పక్కన పెట్టేసుకుందాం మనము. చూడండి హింజ్, ఇదే మనకు బ్రేక్ అయింది. సో దగ్గరకు చూపిస్తాను, చూడండి ఎక్కడ బ్రేక్ అయింది అనేది. చూడండి అక్కడ క్రాక్ వచ్చింది, చూసారా? అది ఇదే మనకు బ్రేక్ అయిన పార్ట్. దీన్ని జాగ్రత్త స్ప్రింగ్ తీసి పక్కన పెట్టేసేసుకొని లోపల చిన్న లివర్ ఉండిద్ది. ఆ లివర్ బయటికి లాగేస్తుంటే మనకు ఆ లోపల లాక్ అనేది బయటకు వచ్చేసిద్ది. ఇదిగోండి, మెల్ల కట్టెల మీద పెట్టి లాగేస్తే ఆ లోపల చిన్న లివర్ బయటకు వచ్చింది. పెట్టేటప్పుడు కూడా చాలా జాగ్రత్తగా పెట్టండి. ఎందుకంటే ఒకవేళ మనం బై మిస్టేక్గా దాని స్ప్రింగ్ మొత్తం బయటికి తీసేస్తే మన సిట్టింగ్ తేడా వచ్చింది. అది ఇదిగోండి, జాగ్రత్త హాఫే లాగండి. హాఫ్ బయటికి తీసేస్తే అది ఎలా ఉందో అలాగే ఉండిద్ది మళ్ళీ మనకు. ఇదిగోండి, యాక్చువల్గా ఇది ఎల్జీ, దీనికి ఎల్జీ మోడల్ సెట్ అవుతుందని చెప్పేసి ఎల్జీ మోడల్ తీసుకొచ్చి మార్చేస్తున్నాను. సేమ్ మోడల్ దొరకకపోయినా కూడా ఆల్టరేషన్స్ కూడా చేసుకోవచ్చు. నా వీడియోస్ చూస్తే మీకు ఇంకా బాగా అర్థమైద్ది. మిగతా వీడియోస్ చూసినా కూడా మనకు సేమ్ ప్రోడక్ట్ దొరకకపోయినా కూడా దాన్ని ఎలా ఆల్టరేషన్ చేయాలో కూడా మీకు నెక్స్ట్ వీడియోస్తో చూపిస్తాను. ఇదిగోండి, జాగ్రత్త కింద నుంచి హింజ్ కూర్చోపెట్టేసుకొని సేమ్ అలాగే స్ప్రింగ్ పెట్టేసుకొని చూసారా, మెల్లగా స్లోగా లోపల నెట్టేయండి. మీకు సెట్ అయిపోద్ది. అది సెట్ అయిన స్ప్రింగ్స్ మటుకు జాగ్రత్తగా పెట్టుకోండి. ఇది ఐఎఫ్బి హింజ్ అనుకుంటారేమో, అది ఐఎఫ్బిది కాదు, ఎల్జీది. దానికి ఆల్టరేషన్ చేశాను. ఏంటంటే సేమ్ అయితే దొరకలేదు నాకు కూడా. కస్టమర్ ఏంటంటే నాకు అర్జెంట్ ఉంటున్నాను, అందుకోసం వెంటనే అది వేయాల్సి వచ్చింది. ఆల్టరేషన్ చేసేసి సెట్ అయిపోయింది. చూసారా, లాక్ ఇప్పుడు మనకు ఇది అవుతుంది. సేమ్ మరి గ్లాస్ ఫిట్ చేసేసి లాకులు కూర్చోపెట్టేసుకుందాము. ఓకే ఫ్రెండ్స్, నా వీడియో కనుక నచ్చితే లైక్ చేయండి, కొత్తగా చూసే సబ్స్క్రైబ్ చేసుకోండి. నాకు ఎన్ని వ్యూస్ వస్తున్నాయో అంతమంది సబ్స్క్రైబ్ చేసుకుంటే ఇంకా చాలా హ్యాపీ ఫ్రెండ్స్. మీకు మోర్ అంటే ఇంకా మంచి వీడియోస్, బెటర్ వీడియోస్ చేయడానికి నాకు కూడా బాగుండిద్ది. మీకు వాషింగ్ మిషన్ డ్రమ్ ఎలా మార్చాలి, మనకు చిన్న కంప్లైంట్సే పెట్టాం, పెద్ద కంప్లైంట్సే పెడతాను. అది కూడా ఒకసారి చూసుకోండి ఫ్రెండ్స్. ఇది ఫిట్టింగ్ చేసేసి కస్టమర్ తీసుకెళ్ళి ఫిట్ చేసేస్తాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. కొత్తగా చూసే వాళ్ళైతే మటుకు సబ్స్క్రైబ్ చేసి గంట సింబల్ కూడా కొట్టండి. ఓకే, ఇంకా బెటర్స్ వీడియో తీయడానికి నేను కూడా ట్రై చేస్తాను. ఈ వీడియో అయితే మీకు నచ్చితే మటుకు షేర్ చేయండి. దేనికంటే ఇంకా మిగతా వాళ్ళకు షేర్ అయితే ఇంకా బెటర్.
ఓకే ఫ్రెండ్స్, నెక్స్ట్ వీడియో మళ్ళీ కలుద్దాం. ఈ వీడియోని అయితే మొత్తం కంప్లీట్గా చూడండి, మిస్ చేయకుండా చూస్తేనే మీకు ఏదైనా బెటర్గా అర్థమైద్ది. ఓకే ఫ్రెండ్స్, నెక్స్ట్ ఈ పూర్తి వీడియో చూస్తే ఇంకా మాకు బెటర్గా మనకు అర్థమైద్ది. ఈ కంప్లీట్గా చూడండి, మొత్తం లాక్ ఎలా ఉందో నీట్గా సెట్ చేసేసి మళ్ళీ ఆ హింజ్ ప్రెస్ చేసి మీకు చూపిస్తాను. ఈ వీడియో కనుక ఎక్కువ మందికి స్ప్రెడ్ అయితే చాలామందికి యూజ్ అయ్యిద్ది. ఇది షేర్ చేయడానికి లైక్ కామెంట్స్ పెట్టడానికి కూడా చూడండి. మీరు ఎన్ని కామెంట్స్ పెట్టారో నాకు అంత హ్యాపీ, ఎన్ని లైక్స్ వస్తే అంత హ్యాపీ. ఈ వీడియోకి మినిమం 1K లైక్స్ అయినా వస్తాయని నేను ఎక్స్పెక్ట్ చేస్తున్నాను. ఓకే ఫ్రెండ్స్, నెక్స్ట్ వీడియో మళ్ళీ కలుద్దాం. కీప్ వాచ్. ఈ వీడియో అయితే కంప్లీట్గా చూడండి. మీకు ఏమైనా డౌట్స్ ఉన్నా కూడా మీకు కామెంట్ సెక్షన్లో పెట్టండి. మీ ఏ రకమైన వాషింగ్ మిషన్ వాడుతున్నారో కూడా కామెంట్ సెక్షన్లో పెట్టండి. దాని మీద కంప్లైంట్స్ ఉన్నా కూడా కామెంట్ సెక్షన్లో పెట్టండి. ఓకే ఫ్రెండ్స్, కీప్ వాచింగ్. నెక్స్ట్ వీడియో మళ్ళీ కలుద్దాం. ఓకే, బాయ్ ఫ్రెండ్స్.